ఫాదర్ అండ్ సన్ కాంబినేషన్‌లో ఇలాంటి ఒక్క అవుట్‌పుట్ చాలండి. కంప్లీట్‌గా అందరి లుక్స్ కూడా మీ వైపు టర్న్ ఓవర్ అవుతుంది డెఫినెట్‌గా. క్లయింట్ అయితే ఎల్బీ నగర్ నుంచి తన ఇంటికి గృహప్రవేశం కోసం అయితే ఈ ఆర్డర్‌నైతే ఇచ్చారు. బట్ ఇచ్చే ముందు ఒక మాట చెప్పారు. ఫ్యాబ్రిక్ నుండి స్టిచ్చింగ్ వరకు, పెయింటింగ్ నుంచి డిస్పాచింగ్ వరకు ప్రతీదీ మీరే చూసుకోవాలి అన్నారు. సో, నేనైతే క్లయింట్ చెప్పిన మాటకైతే యాక్సెప్ట్ చేశాను. ఇంక వెంటనే కలర్ కాంబినేషన్ కూడా ప్రిపేర్ చేసి, క్లయింట్ ఏ కలర్స్ అయితే చెప్పారో అదే కలర్‌నైతే చూజ్ చేసుకొని స్టిచ్చింగ్ అయితే చేపించాను. ఆఫ్టర్ స్టిచ్చింగ్ ఇలా ఉన్న అవుట్‌పుట్స్‌ని కంప్లీట్‌గా ఒక డిఫరెంట్ లుక్ అయితే వచ్చిందండి. నిజంగా పెయింటింగ్ అనేది ఎంత వర్త్ ఒక ఫ్యాబ్రిక్ పైన వేసిన తర్వాతే తెలుస్తుంది. సో, ఇలా ఉన్న కుర్తాస్‌నైతే ఒక పెయింటింగ్ చేసిన తర్వాత దాని లుక్కే చేంజ్ అయిపోయింది. ఫైనల్‌గా క్లయింట్ అయితే చాలా అంటే చాలా హ్యాపీగా ఫీల్ అయ్యారు. ఆ రివ్యూస్ గూడా నాకు చాలా హ్యాపీనైతే ఇచ్చాయి. సో, మీకు కూడా ఇలాంటి ఆర్డర్స్ కావాలనుకుంటే నా పేజ్‌నైతే డెఫినిట్‌గా ఫాలో అవ్వండి. అండ్ ఎలాంటి కస్టమైజేషన్ అయినా కూడా మేమైతే చేసి పంపిస్తాము.